안녕하세요. 이야기가 있는 소문당 하경 서재입니다. 원령이 순옥 시인의 수필 어머니의 빈 의자를 낭독해 드립니다. 우리 어머니들은 대체적으로 가난했습니다. 가부장적 제도에서 사실 존재감은 이름을 잊은 채 누구의 엄마로 누구의 부인으로 살아오셨지요. 신경숙 작가의 엄마를 부탁해 기억하시나요? 표절 시비로 뜨거웠지만 결국 신 작가의 승리로 끝난 소설이었죠. 저는 엄마를 부탁해를 읽으면서 우리 어머니들의 지난했던 삶에서 내 엄마의 삶이 그리고 내 이웃의 어머니들의 삶이 투영되어 참 아프고 마음의 시선을 어머니들의 삶을 살피기 시작한 작품이 되기도 했습니다. 엄마를 부탁해는 서울에 올라오던 엄마가 아버지와 떨어지게 되면서 실종된 것으로 시작됩니다. 온 가족은 엄마를 찾기 위해 동분서주하고 그 과정에서 큰딸, 큰아들, 아버지의 기억 속에 있는 엄마가 모자이크 조각처럼 그려지고 나중에 새로 나타난 엄마의 말을 통해 엄마의 삶의 전체적인 모습이 완성되는 방식으로 전개되고 있지요. 총 4장과 에필로그로 구성된 이 작품은 1장에서는 큰딸의 회상을 통해 2장에서는 큰아들인 형철의 회상을 통해 3장은 아버지의 회상을 통해 엄마의 삶이 조명됩니다. 그리고 4장에 엄마가 직접 등장해서 자신의 인생에 대해 이야기합니다. 참 슬픈 어머니들의 자화상이어서 책을 읽으며 쉴 새 없이 눈물을 훔쳐냈던 소설입니다. 가까이 계시고 늘 베풀어 주시기에 깨닫지 못했던 엄마의 존재 다시금 돌아볼 수 있게 해주는 정말 좋은 작품입니다. 우리들의 어머니들은 지금 어디에 계신가요? 원령이 순옥 시인의 어머니를 통해 우리들의 어머니를 소환해서 마음에 담아보는 시간 만들어 보겠습니다. 어머니의 빈 의자. 원령 이순옥. 이름표를 붙여 내 가슴에 확실한 사랑의 도장을 찍어 이 세상 끝까지 나를 사랑한다면 확실하게 붙잡아 놓치면 깨어지는 유리알 같은 사랑은 아픔인 거야. 정 주고 마음 주고 사랑도 주고 이제는 더 이상 남남일 수 없잖아. 너만 사랑하는 내 가슴에 이름표를 붙여줘. 내 어머니의 노래입니다. 어머니는 살아생전 노래를 참말로 잘하셨습니다. 모르는 노래가 과연 있을까 싶을 만치 어머니는 어떤 노래라도 맞추어 흥에 겨워 하셨으며 함께 노래를 따라 부르시곤 하셨습니다. 어머니가 먼 여행을 떠나시기 며칠 전에 기저귀를 갈아주던 대학에 입학한 외손녀에게 간곡하게 부탁하더라는 말이 귓전을 때리며 애잔한 봄비처럼 가슴을 적십니다. 내 가는 길에 회신곡도 부르지 말고 장송곡도 부르지 말그래. 저 노래 들려다오. 이름표를 붙여 내 가슴에 확실한 사랑의 도장을 찍어. 입술에 담을 넘지 못하며 우물거리듯 유언 아닌 유언처럼 내뱉으셨다던 어머니였습니다. 어머니가 떠나신 지 꽤 많은 시간이 흐른 듯합니다. 그러나 어머니가 늘 앉으셨던 빈 의자가 내 휑한 가슴 아득한 저편 한켠에 가지런히 놓여있어 때때로 나를 불러 앉힙니다. 어머니가 6년을 앉아 어머니만의 또 다른 세상을 일구셨던 지금은 빈 의자에 앉아 가끔은 커피 한 잔에 취하기도 하고 남편이 만들어둔 국화차를 마시기도 합니다. 그리고 어느 때부터는 갖가지 색깔을 바꾸어가며 색칠을 합니다. 어느 날은 노란색으로, 어느 날은 빨간색으로, 또 어느 날은 오색빛으로 색을 바꾸어 보기도 합니다. 색칠을 해서는 양지바른 마당에 놓아두고 주인 없는 빈 의자를 멍하니 응시하기도 하고 거기에 앉아 빙그르르 돌아보기도 하고 어머니를 불러다 앉게 해드리고 무릎에 앉아 장난하는 유년 시절로 돌아가는 타임머신으로 타기도 합니다. 그러나 나는 어머니의 빈 의자를 물려받고 싶지 않습니다. 저 빈 의자에 언제까지나 주인이 없기를 간절히 바랄 뿐입니다.
어머니의 의자는 커다란 바퀴가 2개 달려 있어서 눈에 보이는 세상뿐만 아니라 보이지 않는 세상까지도 자유자재로 넘나들 수 있는 나르는 양탄자 같은 의자입니다. 적어도 어머니에게 있어서만은 틀림없습니다. 어머니는 그 의자에 앉아 모자를 씌워도 살갗이 탄대, 장갑도 끼워도 볕이 너무 강하고 따갑대, 여기 좀 쉬었다 가재, 천천히 가재, 좀 빨리 가재, 얼른 집에 가재, 집에 가고 잡대. 어찌 보면 칭얼대시며 보채시는 것이 지나쳐 시중을 들어주는 가족들의 맘살을 찌푸리게 하고 고단하게 만들기에 충분했지만, 어머니가 흔연하게 노래를 부르시면 곧 맘살은 펴지고 함께 흥에 겨워 어머니의 의자를 요리조리 밀며 어머니의 흥얼거리시는 노랫가락에 묻혀들어 버리곤 했습니다. 어머니의 노래 속에는 절망을 주는 의자의 무거움도 없었고 아픔과 안쓰러움도 새처럼 훌훌 날아가 버렸습니다. 떼약볕이 폭염으로 쏟는 한여름에도, 동장군이 휘몰아치는 북풍과 한파 속에서도 어머니는 굽히지 않고 어머니의 의자에 앉아 당신만의 세상으로 나가시기를 열망하는 듯 했습니다. 중풍으로 쓰러져 몸좀 누우신 세월이 6년. 6년이란 세월은 강산을 한 번쯤 변하게 만들기에 족한 세월이지만 어머니는 아무도 볼 수 없는 어머니의 세상을 따로 가지고 계셨는지도 모르겠습니다. 누군가가 어머니의 손이 되어주고 어머니의 발이 되어주고 어머니의 입이 되어주지 않으면 살 수 없었던 세월 속에서 엇갈리는 희비는 고스란히 남은 빈 의자에 우두커니 앉아 있습니다. 오늘은 어머니가 떠난 빈 의자에 파란색을 칠하고 거기에 눈처럼 날리는 꽃비를 한 움큼씩 받아 가득 채워놓고 싶습니다. 아니면 진달래를 따다 가득 채울까요? 주인을 잃고 빛바랜 마음속 한켠에 덩그마니 놓인 어머니의 의자는 내 놀이터가 되었고 온갖 색칠을 할 수 있는 놀잇감이 되었습니다. 어머니의 의자가 주인을 잃은 지 2년이 되어갑니다. 너르디 너른 벌판 한가운데 커다란 바퀴를 달고 떠날 채비를 하고 있는 어머니의 빈 의자가 보입니다. 바람이 지나다 살포시 걸터 앉기도 합니다. 이름 모를 꽃들이 향기를 깃들여 빈 의자는 쉴 새 없이 아름다운 향기를 발합니다. 주인이 생전에 남겨둔 맘살 찌푸리게 했던 냄새는 오간 곳 없이 말끔한 것은 사람은 못내 아름다운 것만 남기려는 본능이 있는 모양입니다. 어머니는 당신의 의자를 겉모습은 남겼지만 지금쯤은 저 의자의 바퀴를 바람개비 삼아 바람처럼 또 다른 세상을 유영하고 계신지도 모릅니다. 유난한 봄 햇살과 봄볕이 화사한 날에 어머니가 남기신 빈 의자에 파란색을 칠하며 꽃향기로 가득 채우면서 어머니의 여행이 이 봄처럼 화사하고 아름답기를 꿈꾸어보는 봄날의 정나절입니다. 어머니의 빈 의자. 원령 이순옥. 꽃이 피어 외롭지 않습니다. 바람이 불어와 쓸쓸하지 않습니다. 황량한 언덕에서 허공에 대고 짝을 부르는 늙은 외기러기 같던 나날. 인적 없이 버려진 바다, 그 새카만 바탕천 위에 용해되어 흔적 없이 사라질지라도 이 봄 당신의 의자에 다시 앉아봅니다. 사무치는 그리움으로.
긴 노래를 부르고 아름다운 시를 읊고 되새되지 않을 만큼만 당신을 찾겠습니다. 이제 이미 당신은 자유로움으로